어? 네, 안녕하세요. 김지입니다. 오늘 제가 선풍기 있잖아요. 제가 선풍기 룰렛을 한번 만들어 볼 거예요. 자, 일단 준비를 간단합니다. 더워. 자, 처음에는 선풍기에 날을 빼줍니다. 자, 이제 나사를 다 뺐습니다. 여기 종이에 룰렛을 잘 그렸습니다. 일단 제가 그릴 걸 한번 그려보겠습니다. 자, 이제 제가 할 벌칙들도 다 그렸고, 시켜볼 것도 다 그렸습니다. 줄을 짜겠습니다. 자, 다 그렸습니다. 자, 이제 이거 잘 들어갑니다. 자, 이제 어떻게 하냐면 여기까지 그러면 제가 벌칙을 하고 시켜보는 것도 하겠습니다. 귀여운지? 자, 귀여운지? 잠깐만. 다시. 자, 제가 귀여운지를 걸겠습니다. 귀여운지 한번 해볼게요. 자, 그 다음 한 번 더 마지막. 자, 이제 방금 마지막. 치킨? 다시 할게요. 귀여운지. 다시. 귀여운지. 자, 준우가 뽑는 거 갑니다. 과연, 치킨! 치킨 걸렸습니다, 치킨. 그리고, 과연, 꽝이 걸렸네요. 그럼, 뭐야? 엉덩이로 이름 쓰기! 아니다. 자, 지금 엉덩이로 이름 쓰기. 자, 여기 제가 이제 여기에서 마치도록 하겠습니다. 구독과 좋아요 꾹 눌러주시고 제가 다음에 재밌는 거 해보겠습니다.